สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 5 ยังก็ 653 ของเราเนาะ วันนี้เรามาอัปเดตกันหน่อย หลังจากที่บ่ได้อัปเดตโดนแล้ว เซิร์ฟเวอร์ 653 ข้อย 53 ช่วงหนึ่งบ่ได้เล่นฮอดเกม เอ้า คือบ่ สิครบ 38 ยังอยู่ 150 อยู่ โอ้ย ก็บ่ไหวแล้ว มีคนบอกให้ข้อยมาเฮ็ดคลิป อยู่ 94 สายฟรีบ่วะ กำลัง 9 ล้าน 9 ล้านหรือ 9 แสน 9 ล้าน 9 ล้าน อ้าว ไปแล้วบัดนี้ บิดไปหลายคนแล้วนี่ ตามล่าคนบิด 16 ล้าน ของข้อย 30 40 แล้วเนาะ ฟับ อันนี้ขายแล้ววะนี่ ปั๊บ ย่าง โอ้ อันนี้ 4 มื้อแล้ว 31 ล้าน เดี๋ยวคนบิดว่ะ เกียร์โลพาร์ท 2 ข้อยสิไปไหววะ เกียร์โลพาร์ท 2 ใส่บล็อก HP ก็ดีกว่า โอ้ โอ้ เต็มเปี้ย 16 ล้าน 13 ล้าน 16 ล้าน 13 ล้าน ของข้อยเท่าใดวะ 9 ล้าน เอ้อ ได้ไปใส่มาใส่อยู่ 9 ล้านข้อย ของทอง ของแดงก็พอได้เฮ็ดอยู่ ของแดงมีแต่อยู่พี้ ชุดจักรกลนินจา อันนี้พลังไฟ ชุดจักรกล อัตราคริ บ่มีเนาะ มันขึ้นอันอื่นเบิด ก็บ่ได้เฮ็ดแล้ว มา มาตบคนบอกให้เฮ็ดคลิปก่อน ไหวบ่ล่ะเฮา ไหวหรือเปล่า ห่างกัน 13 ล้าน มา เปิดก่อนได้เปรียบคือเก่า มา โซนิก ฝังสีเงา ฟับฟับ ชุเข้าไป ชุ มา คอมโบสายฟ้าแลบ ตูม ตูม 338 ล้าน โอ้ ปวด นึกว่าสิบ่ตาย คือสิโพด คือสิโพดแท้ กำลังสิว่า ชุเข้าไป ฟึบ ฟึบ ขึ้นมา คอมโบสายฟ้าแลบ ชุเข้าไป ไล่ตีผู้ใดโซนิก โอเค ฟับ นะ ฟับ ฟับ ชุเข้าไป ชุ ชุเข้าไป ชุ สวย เฮาก็ลดรอบตายเกิดได้ มา ฟับ ชุ 110 161 ล้าน ตีธรรมดามา ชุ กองก้นกูจุด คอมโบสายฟ้าแลบ ชุ 16 ล้านว่าติ โอ้ ห่างกันอยู่ 6 ล้านตัวนี่ ก็ 7 ล้าน เกือบครึ่งหนึ่ง ปับ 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 ชุเข้าไป อู้ 200 ล้าน ชุ 21 ล้าน 21 ล้านก็ตาย โอ้โห โดนคมดาบ ชุเข้าไป นะ ชุเข้าไป ฟับ ชุ ชุเข้าไป ปับ ชุ ศึกสะท้อน ตีธรรมดา กองก้นกูจุด ฟีนิกซ์แมน คอมโบสายฟ้าแลบ ชุเข้าไป ตีตายบ่ล่ะ ตีกาโลก็บ่ตาย กระตึกอีหลีวะ กาโลข้อย คนเล็ก เอามาเบิ่งรูนก่อน รูนเราปลดไปแล้วเนาะ เลเวล 2 เลเวล 2 ต่อไปเราก็สิเฮ็ดเกราะอมตะนี่ เรากำลังเก็บอยู่ ปะ เลเวล 3 เลเวล 3 มาเบิ่งซื้อ ตอนนี้เราซื้ออะไรได้ อ้อ ตอนนี้ก็ซันนี่ริวเป็นแชมป์อีกแล้ว 130 ล้าน 136 ล้าน โอ้โห มา เอาซื้อหยังได้แหน่ หมด 8,000 เออ ถ้าซื้ออันนี้ได้อยู่นี่ ซื้ออันนี้สองอันบ่ อ๋อ ซื้อคอดีกว่า ซื้อคอดีกว่า เออ ซื้อคอไป พอละ ตอนนี้เราอยู่อันดับที่เท่าไหร่ อัปเดตกันแน่ ไม่ได้อัปเดตอยู่ อันดับที่ 22 พลัง 41 ล้าน ผ่านด่านอันดับที่ 11 ตัวละครสุดแกร่ง การู อยู่อันดับ 2 เนาะ เออ ไป เอาเดี๋ยว มีหยังแน่ หลังจากที่เฮาซุ่มอันนั้นไป เพราะว่าช่วงหนึ่งมันบ่ได้เล่น ช่วงมาบ้านแรกๆ นะ ช่วงนี้ก็บ่ได้เล่น เล่นอยู่ ไปเล่นตี 3 แต่ละมื้อ เล่นตี 3 ทุกมื้อ โฆษณาก็บ่ได้เบิ่งบางมื้อ โฆษณาบ่ได้เบิ่ง บัดนี้มันก็ซื้อตั๋วดำบ่ทัน จั่งซี้ ขาดอยู่ห้าใบพุ้นนะ เฮาไปซื้อมาอีก ว่า 2 ทุ่มเฮาก็ได้อีกอันหนึ่ง เฮาก็สิได้ซื้ออีกสองอัน อันหนึ่งก็สิได้อยู่ห้าใบ บ่ครบ มันก็ขาดแค่ประมาณจัก 10 ใบ แต่ว่าเฮาบ่เติมแล้วไง ปัญหา คันเฮาเติมก็เข้านี่ก็ทันนี่ เสร็จละ แพ็คอยู่ไสวะ อันนี้เฮาเบิดพันกว่าหนึ่ง อันนี้ อันนี้นิด อันนี้เห็นบ่ อันนี้เฮาก็บ่ได้ตี ไอ้ตะขาบเฮาก็บ่ได้ตี เฮาได้ตีรอบเดียวหนึ่ง เพราะว่าเฮาช่วงนั้น ช่วงมาบ้านใหม่ๆ เฮ็ดคอกไก่อยู่ บ่มีเวลา ช่วงนี้ก็เลี้ยงไก่ เลี้ยงไก่ตีอยู่ บ่ค่อยมีเวลาหรอก คิดว่ากลับบ้านสิมีเวลาก็บ่มีเวลาคือเก่า ไป เอาจะพาม โอ้ อันนี้ซันนี่เหลียวมันก็ของตายตัวอยู่แล้วนี่ เนาะ ตอนนี้เฮาก็มาเปิดของดอง เปิดของดอง อันนี้ 42 ใบ เลือกได้ ฟับ แล้วก็อันนี้หินพัฒนา สิ่งที่เฮาจะเฮ็ดก็คือผีดำ แต่ว่าถ้ารู้เฮาปลดแล้ว แต่อันเฮ็ดดวงดี เฮ็ดดวงดีบ่วะ ผีดำเฮามีอยู่เด้เนาะ ผีดำเฮามีอยู่ ปับ ปับ เดี๋ยวอันหนึ่ง หาอีกสองอัน แล้วก็จากอันนี้อันหนึ่ง เฮาก็สิรอเก็บ รอเก็บไป โอ้ย 39 ใบ โอ้ย อีกโดนเท่าวะ โอ้ย ตายแล้วเนาะ ว่าสิเก็บตัวแดงแล้วทันก่อน ตัวแดงเฮาอยู่ใหญ่หกใบ โอ้ ตายแล้ว ยาวไกลเลยเนาะ รอกิจแจกหินอย่างเดียวตอนนี้ รอกิจกรรมแจกหินอย่างเดียว เฮ้ย เอาก็สิมีตัวที่สิเห็นเนาะนี่ หนึ่ง อาจจะเฮ็ดผีดำนี่ล่ะ เอามา อันนี้ มาซอยทีม ตัวต่อไปที่เราจะเอาก็คือ ตัวสิคันเล่นแบบเมตาแพงๆ ก็บ่เอาเกียร์โลเนาะ เอาโบลอส โบลอส แล้วก็ โอ้ย ธาตุกากโพดเว้ย ธาตุ แต่ว่าธาตุบ่ทันได้เบิ่งรายละเอียดคักๆ อยู่ ทัตสึมากิ UR 2 เนาะ ไป เฮาสิพามาเบิ่ง เฮาสิมาตบตีสมาชิกกิลด์ วันนี้เราจะมาตบตีชาวบ้านอย่างเดียว ปั๊บ โอ้ย หัวหน้าแหกพังยานี่ หัวหน้าทีม หัวหน้า โอ้ รองกิลด์ แมวจร บ่ได้ใส่ทีมหลักไว้ตัวนี่ ฟึบ อันดับ 4 บ่ แสดงว่าเสี่ยงตัวไว้นี่ ฟ้าบเข้าไป มา 18 ล้านคนแรก โอ้ เร็วกว่าโซนนี้ข่อยพุ้นบ่หั่นนะ ปาดโธ่ สิโหดแท้ลูกพี่ เห็นเกรงใจอาวุธสามดาวข่อยแหน่ ปั๊บ โอ้ คอมโบสายฟ้าแลบ มันคอย ไอ้นี่นะ เออ สตันนี่คืออยู่ ปับ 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 ชุ ตูม 565 ล้าน กองกลกุจูด ชู นิ่ง ตีธรรมดามา ปั๊บ แล้วก็ชนะ สวยงาม ถ้าข้อยสิไปแพ้ ข้อยก็สิไปแพ้ไอ้คนที่มีกระบองเหล็ก โคจร 30 ล้าน เล่นชิวๆ แก้เบื่อ มันบ่เบื่อแล้วนี่ เล่นจนเบื่อ โอ้ 91 ล้าน 90 ล้านพุ้นนี่ ปาดโธ่ 91 ล้าน ตาย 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 50 อันนี้ 50 ล้าน บ่มีคอ เน้นตัว UR อย่างเดียวเลย ไป อีกจักคนก่อนเฮา มันบ่มีหยังให้เฮ็ดแล้วเซิร์ฟนี่ เฮาก็เล่นไปมื้อๆ กับเบิ่งโฆษณา แต่ว่าบ่ได้เบิ่งโฆษณาเลยเซิร์ฟนี่ มา ฟับฟับ อาวุธสามดาวสุดหล่อที่ ชู มา ขออาวุธสองดาว เฮาบัฟเร็วกว่า คอมโบสายฟ้าแลบ ชู ตูม 745 ล้าน ชูเข้าไป เรียบร้อย หมดดง แพ้บ่แพ้ เออ ชนะ ขาดอย่างเดียวเฮาจะวัดดูความแรงของเรา เฮาสิแฮงส่ำใด โอ้ 91 ล้าน เวล 103 โอ้ย สิมาฟรีทูเพลย์หยัง แต่ของข้อยยังไอ้เวล 102 หนึ่ง โอ้ย สามดาวบ่วะ เฮ้ย อาวุธสองดาว หวานเจี๊ยบ มา เขามีเกียววินบ่ ชู ชู อะไร อ๋อ ปีศาจหรือว่าสายต่อสู้ อ๋อ ใส่สายต่อสู้ เฮ้ย อย่าตุยเด้อเฮ้ย โอ้ย เป็นหยังวะ เร็วกว่าโซนิกอีก อิหยัง ชู โซนิก บับบูละ ใครอยู่เขาเจ้าบ่ตี โอ้ย บ่ได้ตีอยู่ โซนิกข้อยบ่ได้ออกโรงอยู่ บ่ได้บัฟอยู่ โอ้ย นั่นก็เกินไป ชู ชู ตอนนี้ข้อยบ่ได้บัฟอยู่ อาวุธสามดาวข้อย ไปซุ่มอันนั้นอัพดาว กดข้ามไป ซุ่มการ์ดอัพดาวบ่วะ อ้าว ชนะเว้ย ซุ่มการ์ดอัพดาว การ์ดอัพดาวมีอยู่ 300 ใบ แต่ว่าเฮาก็สิได้ไอ้นี่ ไม่ใช่ละ พรอัพจ้ะ เฮาก็สิได้แค่อันนี้ ปึ๊บ เป็น 40 มันก็สิได้เร็วขึ้น พลังเฮาก็สิเด้งเด้ คันเฮาเฮ็ดอัพการ์ดอัพดาวมา เฮามีอยู่ 300 ใบ เอาก่อนนะ แต่ว่าเฮาสิได้เศษกาโลให้ติ หนึ่ง สาม สี่ ห้า หก เจ็ดอัน บ่ได้ สอง สาม สี่ ห้า โอ้โห ได้ห้าอัน เกลือเน้นๆ ดอกนี่ บ่มีอันแรก อันเดียว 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 โอ้โห อันหนึ่ง สอง สาม สี่ ห้า หก โอ้โห เรทอัพ เรทอัพอีหลี อัพไปไส โอ้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ได้แค่เจ็ดอันหลายสุดเนาะ หนึ่ง สอง สาม สี่ ห้า หนึ่ง สอง สาม สี่ ห้า โอ้โห หนึ่ง สอง สาม สี่ ห้า หกอัน โอ้โหย หวานเจี๊ยบ หนึ่ง สอง สาม สี่ ห้า โอ้ย รอบละห้า สาม สี่ ห้า หก หกอัน ได้หลายสุดเจ็ด หนึ่ง สอง สาม สี่ ห้า หก เจ็ดอัน ได้หลายสุดแล้ว โอ้โห หวานเจี๊ยบ มีอยู่ 60 อัน ก็ได้เลือก V5 เลือกสองอัน นี่สี่เนาะ อันนี้ห้า 41 เอ้า สี่ เอาไว้ก่อน มา อัพดาว อัพดาว อยู่ 100 บ่เอา เฮาอาจจะน้อยก่อน ปั๊บ อยู่ 100 ชิว 100 พอดีปัง โอเค อยู่ 100 มา อัพดาวให้กาโลเฮา พลังไฟ อัพดาว ปัง ตังเข้าไป แปดดาว อัพไปแปด โจมตี โอ้ มีเปลืองอยู่เด้นี่ เกียร์โลบ่เอา สาม เออ มาให้พลังดีกว่า ชูเข้าไป 30,000 โอ้โห พลังทีมเฮาเท่าไหร่แล้วตอนนี้ ชู 42 ล้าน โอเคครับ คลิปนี้ก็พอแค่นี้ สำหรับเซิร์ฟเวอร์ 653 ของเฮามันบ่มีหยังเฮ็ดแล้ว กิจกรรมตอนนี้ก็คือรอแค่สุ่มที่เป็นเกียร์โลรีเทิร์น โอ้ นี่ 600 ไป พรุ่งนี้เรทอัพไอ้รูนหัวใจอันนั้นมามื้ออื่น เออ หัวใจอันนั้นมามื้ออื่น มา แล้วก็เฮาสิมาสุ่มมื้ออื่นนี่ล่ะ 600 ใบ โอเคครับ ไปแล้วครับ ฮอดมื้อใดว่าเรทอัพ อัพการ์ดอัพดาวนี่ มื้ออื่น โอ้ย ไปแล้วครับ